안녕하세요. 약초의 신입니다. 시청 전에 좋아요와 구독도 부탁드립니다. 오늘은 기침과 가래를 먹게 하고 소변을 잘 나오게 하는 잡초, 꽃다지의 놀라운 효능에 대해 알아보겠습니다. 꽃다지는 우리나라 전국 각지에 햇볕이 잘 드는 곳에 어디에서나 무리를 지으면서 잘 자라는 십자화과의 두해살이 풀입니다. 십자화과 식물이란 꽃잎이 열 십자 모양처럼 달리기 때문입니다. 꽃다지는 산과 들, 논, 밭, 등지에서 잘 자라서 우리 주변에서 흔히 볼 수 있는 잡초라고 보시면 됩니다. 꽃다지라는 이름은 꽃이 다닥다닥 모여서 꽃이 핀다고 해서 붙여진 이름이라고 합니다. 꽃의 이름이 참 정겹네요. 꽃다지의 특징은 뿌리에서 나온 잎은 방석처럼 퍼지고 키는 손가락 한 뼘 크기인 20cm 정도로 자라고 풀 전체에 잔털이 많이 나 있는 게 특징입니다. 꽃다지는 밭농사를 하는 농부들에게 잡초로 취급을 당해 뿌리채 뽑혀서 버리는 경우가 많은데요. 우리 보고 잡초라니 억울해요. 이렇게 잡초로만 여겨졌던 작고 앙증맞은 꽃다지가 약성이 있어 약초로 쓰인다고 합니다. 한방에서 꽃다지의 씨앗을 정역자라고 하는데요. 한자 뜻을 보면 두루미냉이 정자와 개냉이 역자가 쓰입니다. 그래서인지 꽃다지와 냉이는 같은 십자화과에 속하는 식물인데요. 꽃다지가 있는 곳에는 항상 냉이도 함께 자라는 경우가 많습니다. 꽃다지는 우리의 사촌격이죠. 꽃다지는 꽃대가 올라오기 전에 어린 순을 캐서 나물로 해서 먹는데요. 꽃다지는 냉이에 비해 맛이 있지 않아서 사람들에게 관심을 못 받아 널리 알려지지 않은 식물입니다. 그래서인지 꽃다지의 꽃말이 무관심인가 봅니다. 하얀 냉이 꽃이랑 같은 곳에서 어울려서 피는 노란 꽃다지는 냉이보다 맛은 덜하지만 식유섬유가 풍부하여 어린 순을 데쳐서 나물로 먹거나 된장국에 어린 순을 넣어 끓여서 먹어도 좋습니다. 또 꽃다지의 꽃은 각종 요리 장식에 이용하고 식용으로도 사용해서 먹습니다. 꽃다지는 씨앗에 약효가 더 있어 여름에 전초를 채취해서 햇볕에 잘 말려서 씨앗을 털어내어 불에 볶아서 약재로 쓰면 기침과 가래를 멈추게 하고 흥분을 가라앉히는 작용도 합니다. 또 이뇨작용을 해 소변을 잘 나오게 하고 얼굴에 붓기를 잘 빠지게 하는 효능도 있고 설사를 먹게 하고 변비에도 좋다고 합니다. 냉이를 캐실 때 꽃다지를 그냥 지나치지 마시고 같이 캐서 드시면 건강에 더 좋을 듯 합니다. 도움이 되셨다면 좋아요와 아래 구독 버튼도 꾹 눌러주세요. 시청해 주셔서 감사합니다. 다음 영상도 시청 부탁드립니다.